దొండ ఉసిరి చెట్టు లేదా కేరళ ఉసిరి చెట్టు. ఈ ఉసిరికాయలు చూడటానికి దొండకాయల్లా ఉంటాయి, అందుకనే దొండ ఉసిరి అంటారు. ఇది సాధారణంగా ఎక్కడా కూడా పెద్దగా కనపడవు, నర్సరీలో మాత్రమే ఈ మొక్కలు దొరుకుతుంటాయి. వీటికి సీజన్ అంటూ ఏం లేదు, ప్రతి సీజన్లోనూ కాపు కాస్తూనే ఉంటుంది. బాగా పుల్లగా ఉంటాయి. చింతపండు బదులుగా అన్ని వంటకాల్లోనూ ఈ దొండ ఉసిరి వాడుకోవచ్చు. చూడటానికి కూడా చాలా బాగుంటాయి.